যখন ওদের 3 মাস তখন আমরা জানতে পারলাম যে আমাদের টুইন বেবি। তো তারপর মানে এক্সাইটমেন্ট আর মানে ধরে রাখতে পারিনি, এত আনন্দ হয়েছিল আমাদের বলার মতো না আর কি। दावत देती है जिंदगी दिल से लगो खोल के बाहों को छोटी छोटी खुशियाँ चुनो हो शुभ शुभ। বড়জনের নেচার তো সবসময় মানে উদার মানে উদার ভাব আর কি, সবসময় হাসি খুশি থাকে। আর আমার ছোট ছেলে দীপ্ত, ও একদম ওর বাবার মতো চুপচাপ থাকবে, গম্ভীর থাকবে, বেশি হাসবে না। किसने रे देखी कल की झलकियाँ, किसने रे देखी कल की गलतियाँ, जहाँ मिल जाए चुरा लो आज की कलियाँ, सजा लो आज की गलियाँ। भोले के मन्नते नहीं नहीं दौलत देती है जिंदगी, इन्हें ढूंढ लो मन में मूंद लो छोटी छोटी खुशियाँ चुनो ओ शुभो शुभो ओ शुभो शुभो।